আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আপনারা দেখরা যমুনা ব্লগস আর আমি জামাল উদ্দিন। বর্তমান আমি আছি পূব জারুনি গনিপুর বাজারো। আর গনিপুর বাজারো আমি আওয়ার কারণ, মেইন উদ্দেশ্য অইলো গিয়া ওটাউ যে বর্তমান যে সিজন চলের, বিশেষ করি বিয়া, শিন্নি, যে কোনো পার্টি অথবা অনুষ্ঠানর ফুল সিজন চলের বর্তমানে। আর বিয়া শাদি বা শিন্নি সখাত বা যে কোনো অনুষ্ঠান, যে কোনো পার্টি সার্টি যদি আপনে যাইন, তে আপনার টেন্টো থাকি কিছু সামান দরকারে পড়ে। টেন্ট হাউসো যাইতে লাগে আপনার খাস করি ডেক্সি, বর্তন, ডেগ ইত্যাদি লইতে লাগে বা চেয়ার টেবুল ইত্যাদি আনতে লাগে। তো এলকু থাকি আপনে যদি গনিপুর বা এই বৃহত্তর অঞ্চলর মানুষ অইন তে আপনার অত চিন্তা করার কারণ নাই, কারণ কপিল টেন্ট হাউস গনিপুর বাজারো, এই যে কপিল ভাইরে আপনারা চিনইন বহুতে, তাইন আগ বাড়াইছইন, তাইন আপনারার সহযোগিতার লাগি, আপনারার সুযোগর লাগিয়া কলকাতা থাকি অর্ডার করিয়া দুইটা বড় বড় ডেগ আনছইন, তামার ডেগ। আর যারা রান্ধুনি অকল আছইন, শেফ অকল আছইন, তারা কইতে কইন কিতা যে তামার ডেগো রান্ধিলে রান্ধার টেস্টটা বেশি অয়। গতিকে আমি নাম্বার লাগাই দিছি, আপনারা যদি যোগাযোগ করইন কপিল ভাইর লগে মাতিয়া, টেন্টর যে কোনো সামান যদি আপনার লাগে, যদি কইন আপনার সময় নাই, আপনে আইতে পারতা না, তে ফোনো বন্দোবস্ত করিয়া আপনে যদি কইন তাইন ফাটাইয়া দিতা, আপনার লোকেশনো ফাটাইয়া দিবা। আর যদি face to face আইয়া মাতইন তে আরো ভালা, দুই পয়সা কমে পাইবা। যে আমরা এই বৃহত্তর অঞ্চলর স্বার্থর কারণে আমারও যাতে ফায়দা হয়, মানুষেরও যাতে ফায়দা হয়, তার সামনে রাখি আমি দুইটা তামার ডেগ আনছি, প্রায় 1 লাখ পড়ি গেছে, থোড়া কম। গতিকে সারায় সহযোগিতা রাখবা, ওখান কইলাম। ইটা অইলো একটা হাউস। আর টেন্টর যত বস্তু আছে, পার্টি সার্টির লাগিয়া, শিন্নি সখাত বিয়া শাদির লাগিয়া, আপনে তানিনো পাইবা। আপনে যোগাযোগ করবা, আমি নাম্বার লাগাই দিছি। আর আপনাইনতর গেছে রিকোয়েস্ট অইলো ওটা, যেহেতু আমরা গনিপুর অঞ্চলটা একটা পিছপড়া অঞ্চল, আর ইটা পিছপড়া অঞ্চলো আমরার ই ধরনর সুযোগ পাইয়ার মানষে পয়সা খরচিয়া আমরার লাগিয়া সামানানি অ্যাভেলেবল কররা। তে আপনার আমার কর্তব্য কমসে কম ভিডিওটা শেয়ার করবা, যাতে আমরা বৃহত্তর অঞ্চলর মানষে খবর পাইন, বিয়া শাদিত হোক বা যে কোনো পার্টিত, তানোর যাতে সুবিধা হয়, বাড়ির ধারো হয়তো সব সামান থাকলে মানষর বিভিন্ন ধরনর সুবিধা থাকে। গতিকে আপনারার গেছে রিকোয়েস্ট অইলো, আপনারা ভিডিওটা শেয়ার করি দিবা। ধন্যবাদ, সারা ভালা থাকইন, বেলেগ একটা ভিডিওত আবারও দেখা অইবো। আসসালামু আলাইকুম।